आगो मामू कहगो बाबू जेन समय थी बराह अवतार होइथिले हां केन कामडा करिथिले ये बागो केन काम कले जाय ताकर दांत भांगी जाइथिला और से दांत केन जगह नहीं गिरी रखी दिले और से दांत काना आइथिला जोहार माती सबू देखिजु का होइलो नहीं सबू देखिजु परदिया बोले बोरा जतले चोरी जाइथिला परदिया मार देला गुली जे थोड़ा दांत झड़ी गला नहीं झड़े मुई बराह अवतार जते बेले खेली मुई का काम करी जे मोर दांत भागला होए होए से दंत केन रखना केन रखना मुई टिके आसी हां हां जा बात देखि गिरा कहीं जाउ छ नहीं कहू जे हमर दिल्ली मैनेजर बोरा चोरी गला जे ते ई कथा कहि देले मोर माई गान देबो जल्दी कह पिला नहीं न टाइम नहीं न 4 ऊपर आला क्रिया करो क्रिया करो काल की जा करबी जदी कहि दबो मुई तमोर माई गान दबो आगो सुनो तो हां আমার সাঙ্গারার বুড়ি নি ন ই গাতি আমি জানো শুনাই গো মোর মা আমার সাঙ্গারার বুড়ি অছ आ नहीं न रे मां तुई गुटे न रहिजु আমি কিরিয়া করবে দুদি বছর বচমা বলি আশা আছে ইনি কহতা হয় তো তঙ্কু মাইজি দরকার যে মই কিরিয়া করবি দুতি ক্রিয়া কর গো ক্রিয়া কর এ মতে আনি দেব রাধা মাই গো দুতি ক্রিয়া কর सुनो যদি তঙ্কু হেতকি ইচ্ছা লাগুছে তোমার মা বুয়া के कहबो जे केनु जमीन 2 एकड़ बिकी देबे और केनु रानी छारी की बियाह कर देबे हमको जाना देले भी और मन के नहीं नतिला তার মাই কে आजिकाली जमीन बिका पड़ुछे का गो पागले কেনতা সে হচ্ছে 500 की 1000 देकर मोबाइल गुटे हेले केते नेबो যে আগো বাবু তোমার মাই তো ভুসকিডা এর কি পেট ভারী ছে পুটকিডা আগো से आदेश कलेश्वर मनोस्कामना पूर्ण हो बला देखबार हरि बोलो तांको सर्वरिष्ट शांति हो बला देखबार हरि बोलो महिमा गोसाई घंट घोड़ाई रखु बला देखबार हरि बोलो तांकर गृहरे माता महालक्ष्मी कोटिया धनरत्न परिपूर्ण करंतु बला देखबार हरि बोलो जेते मोर मां मौसी माने तांकर संगा सिंद्र भद्र हित बला देखबार हरि बोलो ग्रामरे जेते बालक बालिका अछंती पाठ साडपति विद्यार प्रथम स्थान अधिकार करू बला देखबार हरि बोलो ई सुधर्म सभारे जेते जड़ अछंती तांको महिमा गोसाई घंट घोड़ाई रखु बला देखबार हरि बोलो और बारे सुनो तो हां मां मौसी बोलो ओएन कलो हे जन धांगरी टुकेल माने जन बिहानी हेबार के संखा सिंदूर के नु पाइले बज्र हेथ ओइलो जे मुई का धांगरी टुकेल बोइनी का मां मौसी बोलो तो मौसी वर्षन भीतर दिना टुकेल मान है तो जानू छु और फिर बोले हमार बिहार नहीं होत गो हेबे जे संखा सिंदूर बर्ज हई तो बर्ज का भेले बर्ज बोलो नहीं तो बजरो बज्र आगो क्रिया कर गो क्रिया कर আগো ए मते आनी दे बोला दा माई गो दुती क्रिया कर অলগা কেন মাইটি বলা আনমি মা হেতান গে ভুসকি নিকে জিমি এর কি টাং হচ্ছে মোর লাগেন টাংনা বিয়া হরে নাই না दुती गो आगो से बड़ा घर ऊपर कथा कहि देले ए मते आनी दे सपुर मुही गो दुती क्रिया कर मते आनी दे बोला दा माई गो दुती क्रिया कर याद हाय लाग लागो लोहा सस्ता हेले बैंक भी खड़ा धरसी ओए लोहा सस्ता हेले गो ठंडा है छे रे बुआ नहीं हाय आगो वर्धन आगो कश्यप ऋषिर दुईटा पुत्र गो हिरण्य जे हिरणाक्ष आगो कश्यप ऋषिर दुईटा पुत्र गो हिरण्य जे हिरणाक्ष आगो पृथ्वी के सही दुई भाई दन गो आरा धरी थिले दुई हस्त से दुई भाई ई पृथ्वी के उफाड़ी देले वाह गो आर नहीं कर रसा तले पके देबो बोली जागा तो बुआ केरे बलिष्ठ नहीं है जते बेले पृथ्वी के दुई भाई धरी चल रसा तले पके देबो बोल चल देवता माने विष्णु के प्रार्थना करे प्रभु आज हिरण्य हिरणाक्ष पृथ्वी के रसा तले पके देबी अच्छा तुम्हें रक्षा जदि नहीं करबो हमें केनता करमु तो भगवान केनता कले आगो बड़ा घर रूप के मुइसे काले धरिली आगो बड़ा घर रूप
রূপকে মুইসে কালে ধরিলি সখা ও সখা ভগবান বরাহ রূপ ধইলে হই আর সে পৃথিবীকে কেনটা কলি কাঁটা কলে রে এ মুই তো আর দন্তরে ছড়ালি সখী গো দুতি ক্রিয়া মলমলিয়া টিঙালু হ্যাঁ পৃথিবীকে তোমার দাঁতে টেকুছ জান নি ভাঙে পৃথিবী ছড়াই করি দন্তরে টেকি করে রখলি এন্তা আরে করি হিরণ্য হিরণাক্ষর সঙ্গে যুদ্ধ চালিছে দেখুছু দন্তরে পৃথিবীকে ধরিজন আর যুদ্ধ চালিছে হিরণ্য হিরণাক্ষর সঙ্গে জানলু আগো মোর ধন হই হই আগো পৃথিবীর বরসই নাই পারিলা গো মোর দন্ত ভাঙি গলা ধন আগো সেই দন্তকে মুই আর সমুদ্রে পকাইলি আগো সেই দন্তকে মুই সমুদ্রে পকাইলি সে দন্তকে যদি সমুদ্রে পকে দিলে আগো হইলা সুধা সুবর্ণ গো সজনী হইলা बीच কথা দাঁত মানে কবে শুনাস নাই হই আগো আগে মানা দাঁত কেবা শোনা হইছে হ্যাঁ মোর মা মানে হসি দউছন সকল পিলা কানাল রাতিরে যেনটা কইছে সকালে পুরাণ দেখাছি জানিছ কি ইচাল পুরাণ কইব যে সখা আর হইলা সুধা সুবর্ণ গো সজনী হইলা সুধা সুবর্ণ আগো সেই সুবর্ণ কবি সকর্মা নেই আরে যতনরে রখিলা আগই নারী মানঙ্কর অলঙ্কার সেই কইব বাবু সে সোনাকে বিশ্বকর্মা নেলার যত্নরে এই নারী মানকর লাগি অলঙ্কার তৈয়ার কলা আগো অলঙ্কার যে গঢ়িলা গো সুজনী অলঙ্কার যে গঢ়িলা দুতি গো সর করিথ বরাহ ভগবানকর দন্ত যেতবেলে ভাই গলা সমুদ্রকে ফিকি দিবি সে সমুদ্র গুটে সুবর্ণ খড়ি উৎপন্ন হল সে খড়িরু বিশ্বকর্মা নেই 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 তাকে অলঙ্কার নারী মানক লাগি অলঙ্কার করলা হেলে কা করব গো এই দুনিয়ার তো 5 জন বড়া অশান্তি 5 জন অশান্তি এই 5 জনের বিনা ব্রহ্মাণ্ডে কেহি অশান্তি আর কে নাই রে বা তুমি অশান্তি হইতো কে কে অশান্তি পহলা কে জানিছ কা কে গো বাবু আগো প্রথম রে তোমার নারী জাতি আর ওটই অশান্তি আগো গুহারি যাও চকে দেখো অশান্তি আমগো নারী জাতি অশান্তি বলি তোমকে যেতে অলঙ্কার দেলে গো নহই বতৃপ্তি খোকা ই গুড়ুরু মুড়কে তোকে বি সোনা পিঁধেই দি আর জনে করে মাইকিনা গুটে যদি আটটিকে ভলটা পিঁধে দিলাম না গো বলে ই থরন হাটা বদলেই দেমি হাটা পর আমি হাতটা খেলবি বলবে 10,000 টঙ্কিয়া শাড়ি বি পিঁধেইতা আর জনে করে মাইকিনা যদি 15,000 টঙ্কিয়া শাড়ি রে পিঁধলা ছাটা পিনবি বলে ই থর আসু গাড় সোয়া আগো বড়মা যাও ছকা বড়মা গো হেন্তাটা ঘিন দেওয়া নালে ছানিরে কুয়ানি বসাই দিও বলি আগো কাল গাতো এই শাড়ি মুই ফিকিমি আগো আগো প্রথম রে নারী জাতি ওটই অশান্তি আগো যেতে অলঙ্কার দেলে নহই বতৃপ্তি ক্ষমা দেবে গো আমাকে কহুচন নি বলবো 2 নম্বরে কি অশান্তি আগো দ্বিতীয় রে অশান্তি গো অটই সাগর আগো চারি মেঘ বর্ষিলে গো পেট নেই পুরিব তার
कल्प कल्प वर्ष पर्यंत 4 मेघ वर्षा कले भी सागर केभे नहीं बरसुनी बोली আর তার পেট কেভে নি পুরে তো প্রথমরে নারী তৃতীয়রে সাগর তৃতীয়রে কি অশান্তি আগো তৃতীয়রে অশান্তি গো ওটে অগ্নি দেব আগো যেতে ঘৃত ঢালুথিলে তৃপ্তি ন হইব महायज्ञ होचे पंचसखा यज्ञ तुम्हें 3 घी रूपत है अग्नि देवता शांति हवा काजे नहीं हुए से तो राजा सत्य जुगे यज्ञ कला 4 मेघ घृत ढाली दिले से घी खाई खाई अग्नि देवता के लुदु बुदु ब्याधि हे गला सत्य जुगे नहीं छल्ला त्रेतया जुगे नहीं छल्ला दापर जुगे अर्जुन खांडव बन जते बेले दहन कले तार लुदु बुदु ब्याधि छल्ला पेटचिया छल्ला सेतकी रे भी मुई घी नहीं खाए केभे नहीं बोले तुम्हें 3 घी दियो से केते बेले भी शांति नहीं होय आगो तृतीय रे ओ शांति गो ओटे अग्नि देव आगो जेते घृत ढालुथिले तृप्ति नहीं होइब चतुर्थरे के अशांति जानिस का आगो चतुर्थरे अशांति गो ओधा लोग खिस ना कहि देमे गले आगो कहू छ त 5 जन अशांति बोली फटफट ना कहबो प्रथम रे नारी तृतीय रे सागर तृतीय रे अग्नि आगो चतुर्थ रे अशांति गो अटई ब्राह्मण ब्राह्मण अशांति इनो जदी ब्राह्मण लोग थिबे तंकु कंदा कर आगो जेते दखी ना देले गो तार नै बुझीब मन केन के जदी हुम यज्ञ ते करजिबे कि शनि मेला करजिबे 2000 की 3000 धरे देले हुरगुनी हेतेल घर के जी ओही थिले आर 500 की 1000 मिलथि ता बोली चाउल जदी पाकटे दैछो मुई कहनी हमर बाबूर मां के आर गुटे पकड़ दे बोली पूरी थिता कि तो चतुर्थ रे ब्राह्मण अशांति आगो चतुर्थ रे अशांति गो ओटई ब्राह्मण और जेते दखी ना देले गो तने बुझीब मन पंचम रे के अशांति निजर झियो 10 लाख टका गाड़ी देइथो 20 लाख टका सोना रूपा खरी गिना देइथो आर दिनर दिने जदी आसला आगो मां के आगो बापा के आगो काकी बोलबा काहला रे बोलू बोले मोलू निजर झिया आगो हगो सबु देलो मां ए गुडा को डुबी नहीं जे जे मोर काकी सास कहू थिला हां थे झियो सबुदिन अशांति जी सबुदिन अशांति तार मरि जबार पर्यंत जहा दियो झियो सबुदिन अशांति इटा केन बहिर कथा जानि जगा इटा बरा ह पुरनर कथा मोर नारी रतन आगो बरा ह रूप के मुही करिथिली गो धारण नहीं छाड़े 8 बाइले भी नहीं छाड़े मुई भी नहीं छाड़े बेटा सखा मते पत्रे थिले बराह रूप हेलो मुई बराह रूप जे रही थिली दुती का अवतार से टाइम रही थिले कहि देबे आगो
का बोलू छ मुई जन बोरा हो अवतार हला बेल के होए तुम्हें का अवतार हेतिला मुई तो कृष्ण अवतार हेचन तुम्हें दूती हेलो मुई रामचंद्र अवतार हाल के तुम्हें सुवर्ण सीता तो बोरा हो अवतार जते बेला हेतिली तुम्हें का अवतार अवतार हेलो की अवतार हेलो दूती गो मुई बोरा हो रूप होइली गो ए तुम्हें केउ अवतार हेलो आगो तुम्हें नहीं जानबा के तुम्हें बोरा हेलो मुई माय घुसरा आली আর মোর সঙ্গে পিরতি কলগ দুতি কেতে টা পিলা পাইলো আগো এই কথা নেই পছর অলগা কানা নাই অলগাটা নেই মুই বরা হরূপ হইলি গো এ তুমি কেউ অবতার হেলো আগো দুইটা পিলা বলি কোনি জানি চাউ দব কল্য হেটা দ্বাপর যুগে মুই বরা হো অবতার যেতে বেলা হিতলি তুমি কা অবতার হেলো আর মোর সঙ্গে বিহার কলগ তুমি কেতেটা পিলা পাইলো ঠিক চিনিছন উদ্ধব কে আর খল্য কারক আগো বর্ধন আগো বাবু আগো তুমি তো বরা হেলো গো বাবু মুই যে ঘুসুরি হেলি আর তোমার সঙ্গে রতি কলি গো 12 ছুয়া পাইলি ছোয়া পালো যে গুটে গুটে কি পেড়া হিসাবে বলছে दूसरा गंदा जन्म करसी नहीं जाने সখা আগো সে পিলা মানঙ্কর নাম গো এ কহি দেব মোর নারী রতন ए दूसरा छमन को ना भी दिसी तुम्हें डोंट करी नहीं जानवा मैं ए महाता तो बुहारी पुता ओए बुहारी देख दूसरा छमन को ना दिसी गारे गार सो আগো আগো সে পিলা মানঙ্কর নাম গো কহি দেব মোর নারী রতন গটি গটি করি কহেব সতে শুনি বেটি সভার জন গটি গটি করি কহেব সতে শুনিবে পণ্ডিত জন সেই সময়ের তুমি কেন অবতার হইছিল আর কেতেটা পিলা পাইছিল এই কথা টিকে কহ আর মোর মাইকে জলদি করান দাও हां जल्दी অতি শীঘ্র কহ বেক কুইকলি আগো বাবু হ্যাঁ অলগা কানা नहीं जानी पचरावार लगी আর নাই আমর ইটা বাহুড়াটা রে মা ইটা পহলে পড়লা हां ए बाबूर किए मुई अच्छा पर सब बुझू जा আগো মামু नहीं जानी पिला के भूर तो नहीं जीती नहीं हुए हमें नहीं जोना जोनी हमें कंदा से पोतरी दल संसार पिला के सही कलराई जाई घुसराऊ जाए दे सही कलराई जाई साइकिल के गाड़ी के न लानो हाथ गुर पला जते डरा लेबी नहीं डरे मुई जते डरा लेबी नहीं डरे मुई ओहो समलपुरेन दुती मुई रे चप कराटी ठीक कहू जन एक्चुअली मां माने संबलपुरा राडर माइकना में पल्हार बिल्कुल नहीं पारो ठीक कहू जन के परवा तुमके पल्हारवा नहीं हला नोटा बछा आगो ई बूढ़ी माई जी एते पोला जोगासी मुई तुम्हें पोला दे नहीं पारो के कहला मत छाड़बो तो हमर संबलपुर डबल आगो तुमर भाग्य थिबा बोले हमर डॉट एरिया रे पड़बो जे एस करबो हमर बहु देखे रे न रे मां थोरे न जे पतार तोला महल बेटा पर के खोरा दी कोटी है আর তুই জেল কে যা তোর যেই पर চালি পারবো কাজে जाते खरा मासे भी नई गिरी और वर्षा मासे भी नई गिरी चली थी बारे आगो मामू ठीक हो जाओ तुमके नहीं पारी होए एबे बिल्कुल नहीं नहीं पारी लानो सही कलराई जाई सही
পুরা ডাকিলা রাতিরে চপ করাটি ওই এ ঝুমুরা ভাঙিলা রাতিরে চপ করাটি এ হে সাহায্য পতর হাতে সাহায্য পতর হাতে বুনা লুগা দেই আনি চুততে বুনা লুগা দেই আনি চুততে এ দুটি তোতে ঘরে তা বলিবু মতে রে গার সার ইগার মেমর পিলা মতে লভ লেটার দেইতলা মুই নি বইলি আর গাল সা কলি আডুসা के গইতা বলমি গাই আলে আলে কহে নাই কহে कहां से बोलबू स्वामी बोलबू আমি বলি যাউছি कहां से बोलबू দেখো গো तागो हले बोल আরে শুন তো হ্যাঁ মো নাতি মানে দেখুছেন মতে কা বলবে ए नाती नाती भाई बोला नहीं था कि भाई बोला नहीं আগো লেসুন গাইলা কলি লেসুন গাইলা কলি জানি ছোট মুই কেতে রসালি জানি ছোট মুই কেতে রসালি নেই পার মতে ভুলিবে পুরা ডাকিলা রাতিরে চপ করাটি ঝুমুরা ভাঙিলা রাতিরে চপ করাটি গহম পেটা পড়িছে এ হে গহম পেটা পড়িছে हेलो কেনতা কল आगो धुती केन আছে ধুতি গো ডরি যাইছে आगो केन আছে তোর মন জড়ি যাইছে সতে দয়ে বজাহা করুছে রে চপ করাটি ওই তোতে বুলৌছি মি অধা রাতি রে কজল পাতি বুলাই নাসু যে কবা কিছু নেই কবা গুচু মঞ্চুনিয়ন খাইমি বলে কবা গো হ্যাঁ সত্য গো কবা কিছু নেই आगो धुती তোমটা হেলা গো যাଉছে ন টাইম ওভার হয়ে গেল অভর হয়ে গলা হ্যাঁ সে পিলা মানকর না জেনে কହୁଥିଲ পিলা মানকর তিনটা না কইছে তমে যেতেবেলে বরাহ অবতার হইছিল মুই ধরিত্ରୀ অবତାর হইছিল ହେଲା ও ভগবান যেতেবেলে বরাহ অবতার হলে তুমি ধরিত্রী মাতা হলো হয় শর্ট রে কই দউছে সময় নাই ন হ্যাঁ ହେଲା বলে পিলা মানকর না কাଣା কাଣା কেটা পিলা পাইছিলি হ্যাঁ আগো বাবু তিনটা পিলা পাইছিলি মুই তোমার সঙ্গে যেতেলে মুই রতি ক্রীড়া করিছিলি তিনটা পিলা জন্ম করছিলি খালি পিলা হুম যার মা তোর ভাগ্য খুলিছিল রে মা সে তিনটা পিলা মানকর না মন দেইকি শুনো বড় পিলার না হচ্ছে ঘর হ্যাঁ আর গুটে হচ্ছে বারন্ডা ই বাহ ঘর আর বারন্ডা বলা তো বাবু গো হ্যাঁ। বড় পিলার না ঘর 2 নম্বর পিলার না হচ্ছে বারন্ডা আর 3 নম্বর কাম হলো দুয়ার হ্যাঁ? মুই কেন পাঠ পুঠা পড়ছি যে? টাইম নেই না সিধা সলকে কহ যে আগো বাবু হ্যাঁ বড় পিলা না হচ্ছে ঘর সান পিলা না হচ্ছে কনিষ্ঠ
ହେଲେ ମଝିଆ ପିଲା ନା ତମେ କହିବ ହଁ ତୁମେ ପିଲା ପାଇବ ଯେ ମୁଇଁ କହିମି ନାଇଁ ମୋର ସଂगे ରତି କ୍ରିୟା କଲ ଯଦି ଜାନି ଥିବ ବୋଲେ କହିବ ନା ହେଲେ ଡ୍ରେସ খুলবার ঘরে যাইকি শুইব যো আর কেন পুরানে প্রমাণ କହିବ না তো নিজের মাঝি হেকির কেড়ে রূপ করুছে নিজর মাইজি হেলে বি নেই ছাড়া বানু ফুটারি কুটি দেমি তমকে বান্ডি কুটা ওই মুসলি দেখুছু গা আগো বাবু হ্যাঁ জানিছে বলে কোন হালে জসিব টাইম নেই নগো তোমার নারী জাতি মানকর বারুন ফুটার কথা টিকে কহি দেইছি টাইম নেই হেনতা কলে প্রটনু পট্টনু মরবা জানছ কি না সখা রট পড়নু এন্তা যদি যে নারী বলছি যাত্রে গার সুয়া সখা রট পড়নু কেনতা কর বর্ষণ গো আগো তোমার যদি হে কথা কবে রট্টনু পট্টনু মরবা বিশ্বাস করো কেনতা এতির লাগি কহসন ও সতী বলি কর নারী জাতি দি অসতে আগো মঝিয়া পেলা না কহি দেমি যাও সাঙ্গে সাঙ্গে চলো পহলা কহা গো আগো সুব্রত বলি ন তাহার জানাম গো মুই বরা রূপ হইলি হয়ে আগো তুমি সেই কালে গো ধরিত্রী হইল হয়ে হয়ে আগো তোর সঙ্গে বিহা রকলি গো সজনী তোর সঙ্গে বিহা রকলি ধরিত্রীর উপরে ধুতি যেতবেলে তিনটা পাইলে পহেলা পিলার না ঘর সান পিলার না কনিষ্ঠ মঝিয়া পিলার না মুই কহি দেমি আগো সুব্রত বলি ন সে পুত্রর নাম গো শুন মোর পুরাণ ধন সে সুব্রত পুত্র দ্বাপর যুগরে কে জন্ম খেলা আগো উদ্ধব নামরে জন্ম হইলা উদ্ধব রূপরে জন্ম হইলা সেতির লাগি বলি কৃষ্ণ ভগবান তাহে কানা দেইছিলে আগো দেইছিলে ব্রহ্ম জ্ঞান গো সজনী দেখিব অগ্নি পুরাণ দ্বিতীয় পুত্র না সুব্রত সে সুব্রত দ্বাপর যুগরে উদ্ধব নামরে জন্ম খেলা সেতির লাগি কৃষ্ণ ভগবান অতি আদরে তাহাকে ব্রহ্ম জ্ঞান প্রদান করলেন আগো যে আগো সকাল পাইলা না পিলা আগো